จ้า เขาบอกว่าต้อง ไปเปิดเพลง เออ เปิดเพลง หมอลาวเขาบอกว่าเปิดเพลงมันนี่นะ สินหลอด สินหลอด โอ้ย มือสิงามอยู่นะ โอ้ย หวานอีหลี เอาบ้างมันนี่ล่ะ เดี๋ยวมัน อร่อย กำลังอร่อย ไม่ พี่เล็กเดี๋ยวบ่หวาน หวาน บ่หวานมาก ไม่นี่ ยืดเลยลูก ยืด ว้าว ยืดเข้าไปเนี่ย โอ้ย สัตว์ โอ้ย มันจะล้มแล้วมัน น้ำเนี่ยมันจะหกใส่ตัวเองนี่นี่ มันก็ได้หน่อย แข่งกันกับพี่อ้วนเหรอ แข่งกันกับพี่อ้วนเหรอเมื่อกี้ ฮะ เอามันห่างเกิน บ่แม่น อีบ้า พุ่น โอ้บ่ พุ่น เสียงลูกกูบ่แม่นจังซี่ ไป เร็วๆ ไปไหนอะ มาดิ งามนะน้อยฟ้าแม่ เบิ่งลูกกูมันจ่อย มันหนาว ใส่อยู่คอ แล้วต้องใส่ผ้าพันคอแม่อีก ผ้าพันคอน่ะก็สามรอบพุ่นเด้น่ะ กูถามไอ้เดีย บ่เอา เดีย ทำไมไม่ใส่ถุงมืออ่ะ ไม่ร้อนเหรอ ไม่หนาวเหรอ ถุงมือไม่ใส่อ่ะลูก Det var litt varmt. น่ะ โอ้ ยูแกบ้าคุณพิมพ์จ้ะ ไปให้แม่ดูสิ เอ็นจังแท้ ไปเลิฟค้ำ ได้โกดอ่ะ อ้วนรู้ว่าป้าเข็มรักถ่ายรูป ไปสิ เฮ้ยยะ เฮ้ยยะ สู้อีเลียได้หรือเปล่า อ้วนเอ้ย รู้เลยว่ากูรักถ่ายรูป ผู้ใดกลุ่มเฮ็ดหยังมาเนาะ ฮ้องแอกๆอยู่ โอ้ย แก้มมันเย็นเหมือนน้ำแข็งเลยอะ หนาวบ่อีหล่ะ เอา เอา หนาวยัง เอา ปากเหมือนหมูเลย หนาวไหม มันได้มืดได้อยู่แน่น กล้องนั้นแจ้งๆอยู่ จบคลิปที่ว่าแม่เอมม่ามาย่างกับไอ้น้อยกับอีเลียนากับพี่อ้วนแล้วเด้อจ้า อันคลิปต่อไปนี่เป็นคลิปที่ว่าหนาวแฮงๆ ติดลบ 13 15 แล้วเด้อจ้า ไปชมกันเลยจ้า ปิ้งก็มีแล้วนี่จ้า เล็กปิ้ง อะไรลูก ฮะ มันลื่นเหรอ เออ โอ้ เป็นตอไม้ เออ ไม่เป็นไร ลุก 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 เออ ทำใหม่ ทำใหม่ โอเค ปิดแล้ว ลบออกเนาะ โอเคค่ะ อ่ะ ถ่ายใหม่ แม่ลบแล้ว ตาย อยากให้แม่รู้ว่าเพิ่นล้ม ลุกขึ้น ลุกขึ้นค่ะ คนมาเล่นสเก็ตน้ำแข็ง บ้านเฮาเรียกสเก็ตน้ำแข็ง พุ่นน่ะเต็มหนึ่ง นี่วันเสาร์อากาศดี เจ้าฟ้าวมา เพราะว่ามื้ออื่นฝนสิตก จ้าลูก เอมม่าคือเก่งแต่ว่าลูก เฮ้ยยา เอมม่า เฮ้ยยา ดูอีกเหรอลูก ได้ค่ะ กระโดดได้ด้วยเหรอ หนูกระโดดแล้วก็ไม่ล้มเหรอลูก ทำไมเก่งจังอะ จะส่งมาให้คุณยายดูไหมนี่ โอ้ย กระโดดแล้วก็ไม่ล้มอ่ะลูก ไปค่ะ เอาขนมไอ้นั่นกับเพื่อนหนูก็ได้นะ แม่เขาบอกอ่ะ เอมม่าดูเขานั่ง ไหนมาบังได้ล่ะ บัง บัง ถ่ายรูปกับเสียง อ๋อ เสิร์ฟๆ เด้อ อะไรนะ ไล่กะ ไล่กะ ถามด้วยชื่อๆ นะ ไล่อะไรกะ หายดื้อ หายดื้ออะไรกะ หายดื้อดา เดี๋ยวเสิร์ฟๆ เด้อ ไล่กะ แคท ดูลูกแคท มาดิ ตายแล้ว ตายแล้ว นายนะสัว คนสวยหนาวไหมลูก เอมม่า หนาวไหมคะ ใคร เขาอยากไล่เขาก็บ่กล้าไล่เลยว่าติ เป็นหยังอีหม่า เผ็ดเหรอ เอาว่ามันฮ้อนไฟหรือเผ็ดเนาะ เดี๋ยวมันกินไปไปมาๆ เผ็ดอยู่หน้านั่นน่ะ เออ แล้วเด็กกิน ยังบ่ได้ถามเจ้าภาพอยู่ ข้อยสินอนจั่งใดก็สินอนว่าซั่น ไอ้หมกมันแกวนะคะ หมกมันแกวค่ะ มันแกวไทยหรือฝรั่งวะน้อย มันแกวไทยสิจ๊ะ แกวขึ้นเครื่องบินมา ขี่เครื่องมาแม่นบ่ ไม่ธรรมดานะ เมื่อไหร่จะกลับบ้าน นิ่มแล้ว ก็ป้าบอกแล้วว่าให้สเตนไปส่งเมื่อตะกี้นะ เออ นั่นแหละ ปิ้งข้าวจี่จ้า ข้าวจี่กับข้าวต้มมัดจ้า จักโมงแล้วนี่เนาะ นี่เนาะ 6 โมงกว่าบ่ ใช่ 6 โมงกว่าๆ ไปนะ เฮ้ย ตู่อย่างนั้น เฮ้ย ว่ามันกล้วยตานีเว้ย มันบ่แม่นต่างหาก อันนี้ส้มนะจ๊ะ ไม่ใช่หม่ำจ้ะ ส้มบึงกาฬจ้า ส้มบึงกาฬนะจ้า เดี๋ยวหน่อยมันสิใหม่ๆ นี่ คนหลายดี กุ้ง เอาไม้คีบมาพลิกปลาทูให้ลงสตอรี่หน่อยเร็ว เดี๋ยวเฝ้า เดี๋ยวมันจะเบิด 25 นาที วินาทีก่อน เออ กลับ อีหล่ากลับ เอ้ย งามเลย มันจะแซ่บ เพิ่นจะเฮ็ดอันปลาทูอันนั้นนะเนาะ อย่างเงี้ย ตำปลาทูแห้ง คนนะ ปลาทูเขา ไม่น่า น้องถึงอยากชอบนอนกลางวันแล้วตื่นกลางคืน ตื่น 4 โมงเย็น คืนมาสวยเลยเนาะกลางคืน เราบอกให้ปาดให้ของตัวไอ้กุ้ง เอ้า เป็นหยังคือฮ้อนตีนวางๆ สิ ฮ้อนก็บอกมึงถอดเกินเนาะ เอ้ย ถอดรองเท้า ก็ย้อนว่าบ่ใส่รองเท้า แล้วว่ามันคือสิบ่เป็นแบบบ่ใหม่รองเท้า บ่ลืมข้าวมันสิใหม่ มันเป็นขนาดของหนูไม่กิน หนูยังเคยปาด แม่เห็นว่า อีห่ามึงแม่ แม่มึงพี่เดือน แม่ อีโตนคนทักเลยเนาะ แต่บ่เป็นหยัง มาใส่กับคู่ข้างอื่นได้ 3 ทุ่มกว่าแล้ว มาตั้งแต่เที่ยง จ้า 3 โมงมาตั้งแต่เที่ยง เที่ยงกว่า มันมาเที่ยง 1 นาทีเนาะ กลับก็ 3 ทุ่มเลย 3 ทุ่มกว่าเหมือนกัน 3 ทุ่มกว่าๆ มอดไม่กุ้ง มอดไม่ทาน ถ้าไม่อยากมอดก็เอากลับใส่ถุงหิ้ว เหมือนไอ้น้อยบอก ใส่ถุงหิ้วแล้วไปมอดเอาที่บ้านมันทานมั้ย เอาไว้ย่างลูกชิ้นให้ เออ ประหยัดนะ ยุคนี้ประหยัด นะ ยากการเนี่ย จะคัดกะลาลูกใหญ่ก็เขียนของจะต้องอะไรนะ เอาของจากโรงเรียนมาไว้นะ เช่น ความว่าเราว่าฮักเฮาแพงเฮา บัดยามนั้นน่ะนะ ยกขาเฮาปานกบปานเขียด ว่าฮักเนาะ ยามนั้นมันฮักแข้งฮักขาเฮา เขาว่า มันบ่แม่นฮักดอก อันนี้ กูก็เอา แต่คันบ่ฮักแบบนั้นน่ะน้อยเนาะ แต่แบบไม่เคยอะ มีโมเมนต์แบบเนี้ย สาวอย่างนี้เขาจะเรียก เรานี่แบบ หญิงไทยจริงๆ คือทำแล้วมันก็ต้องมีความรับผิดชอบนะเนาะ น้อยเนาะ ทีแรกไปเฮ็ดซอยกูได้น้อย กุ้ง เพราะกูถ่ายวิดีโอ สร้างรูปอีหลีนะนี่ เออ แหม แต่นายที่แรกน่ะยืนจะกืออยู่แหม เมียโรเบิร์ตแหม ไปสลากพอมาแล้วนี่ เอ้า พอแล้ว มาเห็นน้องสุด บ่ เขารู้อยู่ว่าเขาลาก เห็นบ่ กูว่าแล้วนั่น มันสะดุดรักไงน้อยตรงเนี้ย มาใส่นี่ เดี๋ยวพี่เอาเก้าอี้เอง เออ มันใกล้สิฮอดแล้วล่ะ ให้เอ้ยถือเอาเก้าอี้เลยฮามึง หนักเท่าไหร่ เอาขึ้นอันนั้นน่ะ โอ้ย หนาว ควันออกปากพี่น้องเลย หนาวครับ